Yeah. Alex, how many people are living here? Over 40. It's hard. This is for sure over 40. Okay, in the 40 people, how many Bengali people are living here? Six right now. Six forgotten people by council. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনারা জানইন সবে যে গত কয়দিন আগে যে কেবল স্ট্রিটর মাঝে যে একটা বিল্ডিংর মাঝে আগুন লাগছিল, আর ই আগুন যে বিল্ডিংর মাঝে দুই বেডরুমর ফ্ল্যাটর মাঝে প্রায় 18 থাকি 20 জন বাঙালি অকল আছলা, তারা ইখানো তারা থাকতা। আর ইখান থাকি জানইন আপনারা মিজানুর রহমান ভাই তাইন মারা গেছইন। আর বাকি যেরা বাঁচছইন আর কি নানি, তারা জানইন কাউন্সিলে তারারে হোটেলো রাখছিলা, ডিফারেন্ট প্লেসো তারারে রাখছইন। বাট এর বাদে তারারে হোটেলর যে টাইম আছিল ইটা গেছে গিয়া, এখন তারা ডিফারেন্ট জাগাত থাকইন, অনেকর থাকার জাগা নাই। তো পাঁচজন বাঙালি তারা কিন্তু এই বিল্ডিংর মাঝে এখন পুলিশে তারারে কররা কিতা, তারারে ইখান থাকি বার করিয়া দিলিবার লাগিয়া চেষ্টা কররা, বিকজ তারা থাকতা পারতা না। খালি বাঙালি না, ইখানো আরো অন্য দেশর মানুষ অকলও ইখানো থাকইন, যেরার কুনু থাকার জাগা নাই, যেটারে আমরা কই হোমলেস। এখন তারা যাইতা কুন জাগাত, এর লাগি কমিউনিটি সকলর গেছে আজকে তারা ই প্রোটেস্ট কররা দেন, তারারে যদি পুলিশে বার করিয়া দেইন, তারা কুনানো থাকবা, তারার কি অবস্থা অইবো? আপনারা ইখানো যে জিনিসটা দেখরা কি নানি, সুবহানাল্লাহ, আসলে দেখলে একটা সারপ্রাইজ লাগে। ইখানো একটা শপর মতো রাখছইন, আসলে ইখানো কুনু বেচবার লাগি নায়, ইখানো রাখছইন আর কি নানি। এই যে হোমলেস অকল যেরা আছইন, তারার যার যে জিনিস দরকার ইখানো নিতা পারবা, ইখান থাকিয়া কুনু পয়সা দেওয়া লাগতো নায়। ওখানো দেখউক্কা আপনারার যেটা জিনিস দরকার লেখিয়াও রাখছইন, ওই দেখউক্কা, "Take what you need", চিন্তা কররা নি। তো আপনার যেটা দরকার, যার যেটা দরকার, অনেক বাইচ্চাইন অকলও লাগের ইখানো আছইন কিংবা বড় মানুষ আছইন, সো তারা নিতা পারবা। বাট এই জিনিসটা কে দিছইন, এরাও কিন্তু লোকাল মানুষ অকল আছইন, যেরার এক্সট্রা কাপড় আছে, এক্সট্রা যেরার আছে, তারা ইখানো আইয়া দিতা পারবা। আপনার যে কুনু ধরনর কাপড়, ওই দেখউক্কা ইখানো আপনারারে দেখাই আরো ট্রেনার অকল আছে, শুজ আছে, ওই দেখউক্কা আপনারা ইখানো আপনারা নিয়া দিতা পারবা। যদি আপনারার কুনু কেউর এক্সট্রা কাপড় থাকে, নষ্ট করি ফালানি লাগতো না। ইনো দেখলাম একটা সানগ্লাসও কে থইয়া গেছইন। It's really nice. আসলে হেল্প দরকার আসলে, যে কুনু ইভেন স্মল জিনিস অইলেও হেল্প করা যায়। আমরা পুরান কাপড় দিয়া আমরা হেল্প করতাম পারি, এই আইডিয়া নিতাম পারি। আরো আপনারারে দেখাই, ওই দেখউক্কা, ইটা আসলে কুনু লাইব্রেরি নায়, বাট চিন্তা করি দেখরা নি, ইখানো আইনা বুকস থইছইন, যারার এক্সট্রা বুকস আছে, ঘরো আর পড়রা না, তো ইখানো থইছইন, যদি কেউ বুকস নিতা চাইন, তারা নিতা পারবা। ওই দেখউক্কা, শেলফর মাঝে রাখছইন। সো অনেক জিনিস করা যায়। আমরা অনেক সময় আছে পুরান জিনিস অইলে আমরা ফালাই দেই, আমরা আর ইউজ করি না, বাট ইটারে আমরা ইউজ করতাম পারি, রিসাইক্লিং। এই জিনিসটা আমরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে শিক্ষা দিছইন। এই জিনিসটা দেখউক্কা আজকে এই মানুষ অকলর কত কামো লাগের এই শিক্ষাটা। সুবহানাল্লাহ। ইখানো যদি দেখতা পাররা কি নানি, ইখানো গরম খানি আছে, ভাতরে রানছইন, ভাতরে রান্ধি, ইটা কিন্তু ভাত, কিন্তু ভাতরে রান্ধিয়া উপরে একটু টমেটোর সস দিয়া কালার করিয়া টমেটোর কতখান দিলাইছইন আনিয়া। আর ইটা অইলো গিয়া আমরার গ্রিন পেপার যেটা আছে, ইটা অনো আরেকটা আছিল বাইঙ্গন, ইটা শেষ অই গেছে। সো আপনে চাইলে আপনার এরকম ঘরর মাঝে রান্ধিয়া আইন্না এরকম মানুষ অকলরে দিতা পারবা, কিংবা ড্রিঙ্ক, ক্রিপস আপনে দিতা পারবা, যেটা তারার ইউজ অইবো, তারা খাইতা পারবা। So remember this, every single penny will count day of judgment, every action will count. So আমরা যে কুনুভাবে তারারে হেল্প সাপোর্ট করতাম পারি। আর একটা মোস্ট ইম্পর্টেন্ট একটা তথ্য আপনারারে আমি অখন জানাইমু ইনশাআল্লাহ। আচ্ছা, একটা বড় ইম্পর্টেন্ট জিনিস অইলো ইনফরমেশন আমরার জানা লাগে, যে জিনিসটা আপনারা দেখতা পারবা, বুঝছইন নি? যদি আপনারারে কুনু সময় আর কি নানি, ইউকে বর্ডার এজেন্সির কিংবা কুনু পুলিশ কিংবা ইমিগ্রেশনে যদি আপনারে স্টপ করে লন্ডনর যে কুনু জাগার মাঝে, ইউকের মাঝে, তা অইলে আপনারা মনো রাখইন জানু, আপনে যে কুনু সময় আপনারা দরকার বারইয়া যাইতা পারবা, কুনু অসুবিধা নাই। বাট যেটা ইম্পর্টেন্ট অইলো গিয়া, তারা যদি আপনারে কুনু কোয়েশ্চন করে, আপনে কুনু কোয়েশ্চনর আনসার দেওয়া লাগতো নায়। আপনে ওয়েট করবা আনটিল আপনার সলিসিটার, অইলে আমি আমার সলিসিটার আওয়ার বাদে আমি মাতমু। এর বাদে আপনে আপনার আস্তা ফুল নাম, অ্যাড্রেস কিন্তু আপনে তারারে পুলিশরে লগালগ দেওয়া লাগতো, মানে দেওয়া ইম্পর্টেন্ট নায়। এর বাদে অইলো গিয়া আপনে তারারে কুনু ডকুমেন্ট কিংবা কুনু আইডি কার্ড আপনে ই সময় যদি আপনার লগে থাকে না, আপনারে দেখানি ইম্পর্টেন্ট নায় বুলে দেখাইতে অইবা, এরকম কুনু আইন নাই। এর বাদে আরেকটা জিনিসটা অইলো গি, যদি আপনারে তারা কুনু সময় করে, কিতা করে, সার্চ করতো চায়, এর বাদে আপনে তারারে কইবা বুলে, আপনারে সার্চ করতো নায় কেন আনটিল তারা, আপনার সলিসিটার আইছে না। সলিসিটার আওয়ার আগ পর্যন্ত আপনে এই জিনিসগুলার আনসার কিন্তু আপনে দেওয়া বাধ্যতা নায়। আপনে কইবা, "আমি আমার আগে সলিসিটার আউক, বাদে আমি মাতমু।" আরেকটা জিনিস, ভেরি ইম্পর্টেন্ট জিনিসটা কইয়া রাখি, অনেক সময় আমরা পুলিশে আপনারে গাড়িত তুলছে, বাদে আপনে অনেক সময় কইবা, "ও, আমি সরি, আসলে ইটা করা উচিত আছিল না, আমি ইটা করতাম আছলাম না।" এইরকম জিনিস আপনে কইবা না, কইলেও মাতি মাতি পুলিশর লগে আপনে যেটা মাতবা সামনে, মনো রাখইন যেন সব কিন্তু তারা রেকর্ড ধরো। হয়তো আপনে মনো কররা কিবা আপনে বাংলায় মাতরা, আর জিনিস খেয়াল করবা, তারার ইখানো যেতা জিনিস রেকর্ড অয়, তারা বাংলায় চাইলে বাংলায় যেরা জানইন নাকি তারারে আনিয়া ইটারে আপনার ট্রান্সলেশন করতা পারবা। সো কুনু কিচ্ছু মাতবা না, কুনু কিচ্ছু দরকার নাই, সরি কিংবা দুঃখিত ফিল কিচ্ছু করার দরকার নাই, চুপ বই থাকবা আনটিল আপনার সলিসিটার আইছইন। আর সলিসিটার আওয়ার বাদে গিয়া আপনে সলিসিটারর লগে সব কিছু মাতিয়া আপনে আনসার দিবা ইনশাআল্লাহ। আপনারা ই বিল্ডিংর মাঝে যে দেখরা কি নায় নি, কাপড় অকল, ইতা কাপড় আসলে তারা হোমলেস অকল নায় নি, তারার তো কুনু কাপড় ইলাখান নাই। তো এই যে কাপড় আপনারা দেখরা, ওই দেখউক্কা ট্রাউজার দেখরা, টি শার্ট দেখরা, এর বাদে বিভিন্ন জিনিস, বিভিন্ন ধরনর কাপড় দেখরা, তারা ইগুনতরে ছিরি ছিরিয়া কি নায় নি একখানো করছইন, করিয়া সেলাই করি লাগাইছইন, যাতে সকলর অ্যাট্রাকশন করার লাগি যেন দেখউক্কা আমরার সিচুয়েশন কি অবস্থা। সো আসলে really sad, really sad. ই জিনিসটা যে সময় দেখার বাদে রিয়েলি স্যাড। আমরা এখন আমরা আলেক্সর লগে মাতমু। আলেক্স অইলো গি one of the key person অইলো গি, যেইন তারারে হেল্প কররা, সাপোর্ট কররা। তে আউক্কা আমরা আলেক্সর গেছ থাকি একটু হুনিলাই। Alex, nice to meet you, Alex. Thank you very much for your help and support those people. The people don't have a place to live. So can you tell our viewers and what's happening today? So what's happening today, we are resisting a police threat, which says that we have to get out of here in 21 days. They haven't gave any alternative. And plus, it's not even lawful. Police acting above the law. So today, from today on, technically we are not really legal to do what we do here. And what we do, we are housing 40 people, over 40 people. Some of them with animals. We also have, like, 10 dogs and whatnot. So what's happening here? This is sort of a street community food share party, more like a demonstration in the form of a street market, street party. So we do share food, we share clothing, as we did all winter for the rough sleepers. So, yeah. Alex, how many people are living here? Over 40. It's hard to count. So the way we count it, if there is no one is sleeping in communal areas, it must be around 35. But right now we have communal areas occupied fully, so this is for sure over 40. Okay, in the 40 people, how many Bengali people are living here? Oh, it's hard to say. We are very mixed because some of the people there have their legal struggles here as well. So from Mad Dog's house fire, we have six right now, six forgotten people by council. Okay, what's your next action, like, you're gonna do? So, well, we already started. So yesterday I just had a meeting with mayor of Tower Hamlets. I proposed my housing project, which wouldn't cost money, where we would use our resources, which is already there, and we could lower the homelessness level by 4 or 5% at least, which in Tower Hamlets, that would be something. It didn't happen for ages and ages. So my next move, so first move until we don't have another option is to resist. If that fails, we're gonna act like we acted before. We're gonna squat Tower Hamlets properties, and we're gonna do our housing ourselves. But we expect that mayor of Tower Hamlets gonna, so I have an appointment to propose the project. So my hope is that they would let us do what we do with a green light. We wouldn't have to work at nights like ninjas to do what we do. So we could do our project and just actually work with our form of housing, which, like, and we wasn't so secure to propose that for council before, but right now we have a form, we have a proof that it works, and it went through the all winter. Really, like, we have some asylum seekers sleeping here for sure, and the pictures they showed us how they've been housed before they came here, it's ridiculous, and I didn't know that we are doing better than them, you know. But then I realized, like, how much better we are doing, and we don't use money, you know. Thank you, Alex, for your time and wish you good luck. ভাই বইন অকল, আপনারা হুনছইন যেন ইখানো প্রায় 40-র উপরে মানুষ থাকরা। চিন্তা করি দেখরা নি, একটা এই 40 মানুষ তারা যাইবা কুয়াই যদি তারারে ইখান থাকি বার করিয়া দেওয়া অয়, তো তারা আশা করইন, হোপ করইন যেন টাওয়ার হ্যামলেটস কাউন্সিল কিংবা লোকাল যে অথরিটি আছইন, তারারে সামথিং একটা সাপোর্ট করবা, হেল্প করবা, বিফোর তারারে ইখান থাকি বার করবার আগে। So thank you very much.